నేనే హే భలే ఉందిరా ట్యూను. Hey dudes wanna say, hey girls wanna more, WhatsApp అంటూ మనమే ఊగేద్దామా. Hey dudes wanna say, hey girls wanna more, WhatsApp అంటూ మనమే ఊగేద్దామా. ఈ ఏజ్ కి మోజ్ అన్నది ఓ సింబల్ రా, లేడీ అంటే జోడీ కోసం పుట్టిందే కదరా. అర్థం కాని ఫిలాసఫీ బుర్రకి ఎక్కదురా, అర్ధనగ్న అందాలకే వెల్కమ్ చెప్పైరా. ఎవడికి వాడే హీరో ఇక్కడ పోటీ లేదంట, బీటెక్ బాబుల లైఫ్ అంటే క్రేజీ గోల్ అంట. హాటుగా ఉండేటి పాపల కోసం చాటుమాటుగా క్యాంపస్ చుట్టూ తిరిగేస్తుంటా. మిడ్డియో నీ వాసన గాని తగిలిందంటూ చెడ్డి వేసిన కుర్రాడైనా వదలడు అంతే. నచ్చిన దానికి సీటింగ్, చూసిన దానితో డేటింగ్, దొరికిన దానితో బ్యాటింగ్, లేదంటే ఇక హంటింగ్. బీటెక్ బాబులు ఇంతేగా దిల్ మాంగే దిల్ మోరేగా, బీటెక్ బాబులు ఇంతేగా దిల్ మాంగే దిల్ మోరేగా. Hey friends gonna dance, hey babes gonna date, wow wow 1 2 drinks కి తెర తీద్దామా. గర్ల్స్ అంటే బాయ్స్ కెప్పుడు ఏదో పులకింత, బాయ్స్ బ్రెయిన్ లో గర్ల్స్ ఎప్పుడు అంతని పాలపుంత. డైరీ మిల్క్ చాక్లెట్ లాంటి లిప్పుల కవ్వింత, డైలీ హిప్పుల మూమెంట్ చూస్తే కెలికైదా మెదడంతా. ఫేస్బుక్ లో సర్చింగ్, తగిలిందంటే లైకింగ్, కిస్సులతో తెగ చాటింగ్, కుదిరిందంటే డేటింగ్. బీటెక్ బాబులు ఇంతేగా ఎవడైనా ప్లే బాయ్గా, బీటెక్ బాబులు ఇంతేగా ఎవడైనా ప్లే బాయ్గా.